가이코 TV. 강조 형 아빠, 강조 형, 강조 아빠, 왜 씨발 형 들어와야 될 것 같아. 왜 씨발 그래 6명 돼. 아 존노 재미야 서바이벌. 아빠 그래도 그린이가 야심차게 준비했는데 하자. 야심차게 존노 재미잖아. 야심차게 준비했는데 같이 하자. 아 그리고 얼마나 싫으면 욕을 그렇게 하냐고요? 진짜 세상에 있는 모든 욕을 다 해줄 수도 있어요. 네 강조 형이 지금 안 한 거거든요 지금. 게리 모드를 위해서라도 모든 욕을 다 해줄 수 있어. 헤어져. 헤어지자고? 아니 갑자기 넌 항상- 이렇게 야, 이별 통보를 한다고? 씨발 나 더 이상 게리 모드 못 해먹겠어. 헤어져 씨발. 안돼 형은 무겐지옥에 왔어. 넌 맨날 그런 식이야. 형은 이미 무겐지옥에 들어왔다고. 마시가 일콩 죽였음. 마시 잘했어. 괜찮아 일상이야. 일상이야 이 새끼야 이씨. 엄마. 너도 게리 모드 잠깐만 사람 일콩. 너도 게리 모드 처음 사람 죽이는 걸로 배웠지? 아이 미친놈. 이걸 배우는데 다 그건 다 똑같아. 아 맞다 아까도 말했지만 혹시나 자기 시점 녹화할 수 있는 사람 녹화해줘. 아 뭐야 뭔 소리야 미친놈아. 미친놈아 뭔 소리야. 마치야 느끼겠대잖아. 마시한테 왜 그래? 아니 맛이 느끼는 소리가 좀. 아 미친놈아. 아니 그런 소리 내지 말라고. 아 미친. 무슨 소리야? 여기 어디야 여기? 이거 내 거 앞으로 같은데. 야, 야 마씨. 이거 나 같은데. 아니 마씨 스터너 마씨 버전 틀고 마씨. 있어. 응? 채팅창에 너 보고 선군 줄 알았대. 마시 이거 니 있잖아. 날라가라. 아 안돼 내 거임. 이거 마씨의 나임 영웅이. 이거 나임. 마시 날라감. 안돼 제가 안돼. 잘가 마씨. 아 왜 이렇게 질척질척거려? 마씨 니 육체 왜 이렇게 질척했는데 보내줘라 이미 죽었다. 아 요거구나. 선배님 진짜 처절하게 떨어진다. 형이 처절하게 떨어지는데 웃겨? 미친놈아? 웃기냐고. 마 일로 와봐라. 알았어. 형이 이게 얘도- 어떤 느낌이냐면 마시 잘했어. 이럴 수가? 좋지. 어우 야 씨, 찌릿찌릿. 오야 찌릿찌릿하다니. 오지마 때리지 마 그걸로 때리지 마. 나 그만 느끼고 싶어. 아니 나를 왜? 너 때리려 했거든? 아이코가 맞았어. 시그널 보내 찌릿찌릿찌릿. 와 이야 좋아 죽네. 너무 저 싫어. 이거 봐. 질질 싼나야. 아니 형. 짜릿해. 너무 짜릿해. 참고로 레고도 상태로 죽으면은 시체 남는데. 팬더 형 여기 형 시체 있어. 봤어. 나도 안 들려 그래서. 여기 형 손에 들던 거대로 죽었어. 그만해. 하지 마. 옆에 마시도 생겼어. 같이 눕혀줘. 알았어. 아니야 저리 치워. Only you 이거 아니 이게 아닌데? in the hand. 자 그만 이제 시작해 보도록 하겠습니다. 오케이. 그만 그만 새끼야 그만해라고.
그 정도 아니 이코 그만해. 나이스 캐치. 좀 그만 주고 이코요. 준비 뭘 다 됐어 그러면 이제. 죽어야. 아싸 이거 유튜브에 올려야지. 와 진짜 쓰레기다. 진짜. 너 완전 갈비지잖아. 완전 걸비지네 걸비지. 마시 이거 유튜브에 올릴 거야 마시. 완전 트래시하네 진짜. 내 신음소리를 유튜브에 올리라고. 가능 싹 가능. 쌉 가능 쌉 가능. 와 3번 가능. 맛이 3번 가능? 안 돼. 안 돼. 오케이. 어떤 느낌입니까? 자기가 신음소리 낸 거를 자기가 편집하면 오, 가능. 어? 오. 어우야. 너요? 불가능. 어우 야 난 마시 불가능. 썸네일에 너 담배 피는 거 넣어줄 거야? 인생 후 씨발 인생 하면서 이 새끼 이건 뭐야? 담배. 담배야. 엣지다요?